ค่ะ ครับ สวัสดีค่ะ สวัสดีครับ สวัสดี เอฟซีทั้งสองช่องค่ะ เอฟซีทั้งสองช่องเลยนะครับ ค่ะ ช่องมาวินแชนแนล ป้าต๋อยแชนแนลนะคะ ครับผม วันนี้นะครับท่านผู้ชม ก็ที่มานั่งพร้อมหน้าพร้อมตากันสองคนนี่ครับ สองตายายสองเฒ่านี่ก็คือ ผมฝันนะครับ เพราะงวดที่แล้วยังเสียใจอยู่ครับ ที่ว่าผมบ่ได้ลงคลิปให้เอฟซีเบิ่ง ได้ยินได้ฟังนำกันนะครับท่านผู้ชม เพราะว่าผมไปซอยงานญาตินะครับ งานบวช งวดที่แล้วงานบวชนะครับ ไปเตรียมงานซอยเพิ่น มื้อนั้นก็ตรงกับวันที่ 1 พอดีนะครับ งวดที่แล้ว ก็คือว่า มื้อเลขออก งวดที่แล้วนะครับ ของงวดวันที่ 1 เมษาเนาะ แม่นค่ะ ครับ ก็คือคืนวันที่ 31 มีนาคม พ.ศ. 2568 คืนนั้นนะผมฝันนะครับ ฝันเห็นปู่พญาเต่านะครับ เอาเงินมาให้ผม 36 บาท ให้ไปซื้อประทัดนะครับ นั่นแหละครับ ผมได้โชคนำตัวนั้นแหละ แต่ว่ามื้อนั้นน่ะ ยามกลางเว็นบ่มีเวลาสิลงคลิปแหม แม่นค่ะ เพราะมันไปยากสาละวนอยู่กับการเตรียมงาน บ่ว่าสิเป็นขนเต็นท์นะครับ ขนเต็นท์ขนโต๊ะ เพราะว่าเพิ่นจัดงานใหญ่นะครับ ฝ่ายญาติทางแม่ผมเนาะครับ เป็นญาติผู้หลักผู้ใหญ่ เพิ่นบวชลูกชายนะครับ มื้อนั้นเบิดมื้อเลยครับ เมื่อยแอแลเลย แต่ว่าก็ยังดีมื้อนั้นมันมีคนมาขายนะครับ มาขาย ลอตเตอรี่ ผมก็เลยได้ซื้อไว้นะครับ ค่ะ ก็เลยได้ซื้อไว้ ก็บ่ได้ซื้อหลาย บ่กลับบ่หยังจ้อย 36 ตัวเดียวโดดๆ เลย ครับ แต่ว่าเสียดายบ่ได้ลงคลิป ปู่เพิ่นมาให้โชคเนาะ ค่ะ แล้วที่นี่มางวดนี้นะครับ ฝันอีกคือเก่า น้องน้ำเพิ่นมาแต่ธุระทางใดเพิ่นครับ จะถ่ายคลิป มาแต่ถ่ายคลิปนะครับ ไปกับอันพี่ปู่เพิ่นนะครับ มื้อนี้ที่ผมบ่ทันได้ออกไปไสก็คือ มาแต่พากันไปเกี่ยวหญ้าให้งัวนะครับ เกี่ยวหญ้าให้งัวมา แดดคักโพด มันแดด มันแดด ตอนกลางวันมันแดดแรงมาก แดดแรง ร้อน ค่ะ เหย้าแดด เว้าง่ายๆ ว่าสวอยแดด ก็เลยเมื่อยล้า สวอยแดด โทรถามหนุ่มอาร์มอยู่ หนุ่มอาร์มก็ หนุ่มอาร์มก็วิน ก็วินเมาแดดคือกัน เพิ่นก็บ่ได้ไปไส เทิงยาก หนุ่มอาร์มก็ยากนำมัน วินปวดหัว พาลูกไปสอบ ไปเข้าโรงเรียนสี สมัครเรียน สมัครเรียน แล้วทีนี้แม่แต้นะครับ ที่เพิ่นอยู่นำ ที่เพิ่นพิการทางสายตา หนุ่มอาร์มเพิ่นก็เที่ยวพาไปหาหมอเรื่อยนะครับ ก็เที่ยว นี่เนาะ อากาศร้อนแบบผู้เฒ่าก็วินดูเนาะค่ะท่านผู้ชม อย่าว่าแต่ผู้เฒ่าเลย ผู้หนุ่มก็วินคือกัน แม่น ทีนี้เวลาไปถ่ายคลิปก็เลยบ่ตรงกัน เลยบ่พร้อมกัน เพราะว่ามันต่างคนต่างยาก เวลาก็เลยบ่ตรงกันนะครับ พอผมว่าง อีกทางหนึ่งเพิ่นก็บ่ว่าง ก็บ่เป็นหยังนะครับ ช่วงนี้ก็คือทีมงานทุกช่องก็ยังไปมาหาสู่กันนะครับ ก็ยังพยายามไปถ่ายคลิปเพื่อสิไปหาแนวทางขอโชคขอลาภนำศาลปู่ตาตามศาลต่างๆ แม่น มาให้เอฟซีตลอดนะครับ นี่คือการทำงานของทีมงาน คืองานก็คืองานนะครับ แต่ว่าภารกิจในครอบครัวก็มี ก็ต้องดูแลในส่วนนั้นนำนะครับ ก็บ่ถิ่มทางใดทางหนึ่งนะครับ เดี๋ยวสิชวนรวมโตกันนี่ดอก คันว่างตรงกัน ก็คุย ต้องมีจักมื้อ คุยกับน้องอาร์มอยู่ สิว่างตรงกันเนาะค่ะ น้องอาร์มกับน้องน้ำกับหมู่แพ็คนี่ก็คุยกันอยู่กับปอทองแลนะครับ หามื้อว่างไป หามื้อว่างอยู่ ไปนำกัน เดี๋ยว ไอ้ที่ความฝันผมสิเล่านี่เนาะครับ หลังจากมื้อนี้ไปนะครับ อาจสิเป็นวันที่ประมาณวันที่ 13 นะครับ ผมสิได้ไปซื้อของไปเซ่นไหว้ปู่พญาเต่าอยู่ครับ วันที่ 13 ก็สิซื้อ อุ๊ย ประทัด ที่งวดที่แล้วที่ฝันบ่ ฝันว่าปู่ให้เงิน 36 บาทไปซื้อประทัด แม่น นั่นล่ะ คือผมว่าสิไปซื้อให้เพิ่นช่วงปีใหม่ไทย ก็คือวันที่ 13 13 เมษายนนี่แหละครับ วันสงกรานต์พอดี แล้วก็สิไป คือไปสรงน้ำ ไปรดน้ำดำหัวให้ปู่พญาเต่านำนะครับ พอดี ส่วนผู้ใดว่างก็สิชวนไปนำ ผู้ใดบ่ว่างก็มื้อนั้นก็จั่งเบิ่งก่อนว่าเพิ่นสิว่างผู้ใดแหน่เนาะ ก็ต้องเบิ่งก่อน แต่ว่าอยากให้ไปนำกันซุคนล่ะมื้อนั้น แต่ว่าก็ขึ้นอยู่กับว่าเพิ่นสิว่างบ่ว่าง แม่นค่ะ คันว่างก็จั่ง เพิ่นก็จั่งได้ไปนะครับ ก็ชวนซุคน คันผู้ใดว่างก็ไปนำกัน คันบ่ว่างก็บ่เป็นหยัง เพราะว่าเข้าใจนะครับ เข้าใจแต่ละคน บ่จะไปฝืนความรู้สึกกันนะครับ บางเทื่อเพิ่นอาจสิไปมื้อหลังก็ได้ คือเพิ่นพร้อม แต่ว่าเอาที่แน่ๆ คือมาวินกับป้าต้อยนี่ล่ะไป ไปครับ ไปแท้ ค่ะ ไป ผมต้องซื้อประทัดนะครับ เดี๋ยวสิไปลุ้นหางประทัดนำว่าปู่พญาเต่าเพิ่นสิให้ตัวใด แต่ว่าคือแม่นคักแท้ แต่ว่าเอฟซีก็ว่าอยู่เด้ว่าบ่ได้ลงคลิปก็เสียใจอยู่เนาะค่ะเนาะ ก็ขอโทษหลายๆ ครับ ก็ต้องขอโทษ มาวินเพิ่นฝันอีหลี ขออภัยเอฟซีหลายๆ ท่านนะครับ เพราะว่ามื้อนั้นคือผมไปซอยงานญาติ ผมก็บ่ได้เอาโทรศัพท์ที่ถ่ายคลิปไปนำนะครับ เครื่องที่ถ่ายคลิปก็บ่ได้ไป เพราะว่าที่จริงคันผมได้เอาไปนำ ผมไปตั้ง เพราะไปตั้งเขาถ่ายคลิปลงไลฟ์สด มันก็สิทันอยู่ แต่ว่ามื้อนั้นบ่ได้เอากล้องไป เพราะว่ามันก็อยู่คนละหมู่บ้านกัน บ่ มันสิไปซอยงาน สิเอากล้องไปจั่งใดเนาะ ไปยกนั่นยกนี่ เดี๋ยวก็ขึ้นรถลงรถเนาะค่ะ ท่านผู้ชม เดี๋ยวก็เฮ็ดไส้เฮ็ดนั่นเฮ็ดนี่ มันงาน คันเป็นการเป็นงานนี่มันยุ่งเนาะค่ะ ท่านผู้ชม สารวนเลยล่ะ หัวหมุนปั่นน็อตล่ะ แม่เพิ่นก็มีลูกชายผู้เดียวนะครับ ทีนี้ผมก็เป็นญาติผู้น้อง ญาติ ลูกพี่ลูกน้อง ลูกน้อง ลูกพี่ลูกน้องเพิ่น แต่ว่าเป็นญาติผู้น้อยนะครับ เพิ่นเอิ้นใส่ใดก็คือต้องซอย เพราะว่าสิเป็นทางพระสงฆ์องค์เจ้านะครับ เรื่องเต็นท์ เรื่องโต๊ะ เรื่องน้ำนะครับ ก็หลายอย่างแหละครับ อธิบายไปมันก็ เอามาเข้าความฝัน ตอนที่ฝันว่าจั่งใด ทีนี้ก็มาเข้าความฝันเลยเนาะครับ ค่ะ เพราะว่าพอมื้อนี้สิได้มาเว้ามาคุยครับ มาแบ่งปัน เลขเข้าบ่เข้าจั่งใดก็อย่าว่าผมเด้อครับ เพราะว่าบางเทื่อ บางครั้งเนาะครับ ผมมาแก้ความฝันให้ฟัง เลขก็บ่เข้าก็มี บางเทื่อก็เข้านะครับ บางเทื่อก็เข้า คือจั่งช่วงนั้น ผมฝันเห็นรถฟูลแพ็คบีบแตรมา แล้วก็เลขก็เข้าทั้งสามตัวนะครับ ที่ 690 บ่ ทะเบียนรถเพิ่น แม่น นะครับ 690 ทะเบียนรถ ที่ฝันนั่น อันใดอีกอะ ที่มันออกบ้านเลขที่นะครับ ฝันเห็นเต่าบ่ นี่อันใด ออกบ้านเลขที่ บ้านเลขที่ผม 179 เข้านะครับ ตอนนั้น เอามื้อนี้เนาะครับ ผมฝันคืนนั้น ผมฝันว่า ผมคือจั่งไปทำบุญนี่ล่ะ ผมไปทำบุญ ผมก็ขี่มอไซค์ไปนะครับ มอไซค์เป็นมอไซค์คันนั้น คันคลิกไหม คันคลิกที่อันฟูลแพ็คเคยเอาไปถ่ายคลิป 7612 ทะเบียนรถมอไซค์คันคลิกเนาะค่ะ 7612 ท่านผู้ชม ไปกับยายต๋อยซ้อนท้าย ยายต๋อยซ้อนท้าย ผมเป็นคนขับ ขี่ไป เอาว่าสิไปวัดไปทำบุญ พาผัดแวะไป คือจั่งขี่รถไปทางเลาะห้วย เป็นห้วย เป็นคลองไปนะครับ ขี่นำถนนเลาะคลองไป ไปเห็นผู้เฒ่า ผู้ชายเด้ ผู้ชายผมขาวๆ ย่างหลังค่อมๆ อยู่เลาะห้วยนะครับ เพิ่นก็กวักมือเอิ้นผม จอด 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 พะนะ อัน สิพากันไปวัดแม่นบ่นี่ เพิ่นถามผมเนาะครับ บัดนี้ผมก็เลยว่า เอ้า พ่อใหญ่ พ่อใหญ่คือฮู้ว่าพวกข้อยสิไปวัด อันนี้ผมบอกภาษาอีสานเนาะครับ พ่อใหญ่ เจ้าอยู่บ้านใด เจ้าคือมาย่างอยู่แถวนี้ เห็นแล้วก็ เฮือนพ่อใหญ่ก็อยู่แถวนี้ล่ะ ทีนี้ผมก็เลยถาม คุยกันกับเพิ่น เพิ่นก็เลยว่า บักท้าว พ่อใหญ่อยากกินข้าวกับแกงหน่อไม้ส้มใส่ไก่แหมครับ โตไปซื้อมาให้เฮาได้บ่ พอเพิ่นเว้าจั่งซั้นเนาะครับ ผมก็ เอ้า ผมกำลังว่าสิไปวัด บัดนี้แนวกินผมก็มีไปนำอยู่เด้ อยู่ในตะกร้าผม เพราะว่าผมก็เตรียมกับข้าวสิไปวัดอยู่แล้วนะครับ ข้อยก็เลยว่า กับข้าวมีมาอยู่เด้ พ่อใหญ่ พ่อใหญ่สิเอาบ่นี่ ในตะกร้าก็มี เพราะว่าผมก็ทอดไข่เนาะ มีทอดไข่ที่อยู่ในตะกร้าที่เอาไป กับมีของหวาน แล้วก็มีแกงที่ใส่ตะกร้าไป พ่อใหญ่ลาวว่า อยากกินแกงหน่อไม้ส้มใส่ไก่ อันนี้บ่อยากดอก พะนะ ลาวว่า อยากกินแกงหน่อไม้ส้มใส่ไก่ เฮาสิเอาเงินให้โตไปซื้อมาให้ได้บ่ พะนะ เลยรับปากเพิ่น ได้ ได้ พ่อใหญ่ คันพ่อใหญ่บ่กินอันนี้ เดี๋ยวผมสิไปซื้อมาให้ เลยว่าเนาะครับ ทีนี้เดี๋ยวขอเว้าภาษากลางนำเนาะครับ ทีนี้ผมก็เลยนะครับ รับเงินจากพ่อใหญ่เพิ่น เพิ่นให้มา 6 บาท 50 นะครับ ให้มา 6 บาท 50 ให้ไปซื้อแกงหน่อไม้ส้มใส่ไก่มาให้แก ทีนี้ผมก็เลยรับเงินนำพ่อใหญ่ไปซื้อแกงหน่อไม้ส้ม ก็เลยพายายต๋อยกำลังสิไป ตอนนี้พ่อใหญ่ลาวก็ซี้ไปทางเฮือนลาว ลาวว่า เอามาส่งพ่อใหญ่อยู่นี่เด้อ นี่เฮือนพ่อใหญ่อยู่ข้างหนอง ข้างห้วยนี่ล่ะ พอผมเหลียวไปท่านผู้ชม ผมก็ตกใจ เอ้า เฮือนจั่งใดมันเป็นศาลปู่พญาเต่าตั๊วนี้นะครับ ผมเหลียวไปเป็นศาลปู่พญาเต่าเนี่ยต๋อย เป็นศาลปู่ ทีนี้ผมเหลียวหาพ่อใหญ่ เอ้า พ่อใหญ่ ไสเฮือนเจ้า นี่มันศาลปู่พญาเต่าเด้อ เรียกหาคนบ่เห็นล่ะ อยู่ในความฝันนี่ครับ เรียกหาพ่อใหญ่นั่นบ่เห็น ผมก็เลยแปลกใจ อ้าว แต่ว่าผมได้รับเงินจากพ่อใหญ่คนนั้นแล้ว ผมก็เลย 6 บาท 50 เออ 6 บาท 50 ผมก็เลย สิไปซื้อแกงหน่อไม้ส้ม ไปซื้อแกงหน่อไม้ส้ม ผมก็เลยต้องไปก่อนเนาะครับ จั่งเพิ่นว่าเพิ่นซี้ไปหาเฮือนเพิ่นอยู่ทางนั้น อยู่ทางที่ผมเหลียวไปเห็นว่ามันเป็นคือศาลปู่พญาเต่านั่นนะครับ ผมก็เลยไปซื้อแกงหน่อไม้นะครับ แกงหน่อไม้ส้มใส่ไก่ ไปหาซื้อไสก็บ่มีผู้ขายให้ บ่มี มันบ่มีแกงหน่อไม้ส้ม เขาเฮ็ดกับข้าวอยู่ แต่ว่าบ่มีแกงหน่อไม้ส้ม แต่ว่าบ่มีแกงนี่ อ๋อ บัดนี้จนมาฮอดเฮือน เลยมาพายายต๋อยไปหาไก่ พอดีหน่อไม้ส้มอยู่เฮือนผมก็หลายนะครับ ก็เลยมาแกงหน่อไม้ส้ม บัดนี้เอาไปให้เพิ่น แต่ว่าเงินก็เอาไปคืนเพิ่นนำนะ เพราะว่าผมไปหาซื้อบ่ได้ แต่ว่าผมเลยหาไก่อยู่แถวบ้านกับหน่อไม้ส้มผมอยู่เฮือน แกง เอาไปให้พ่อใหญ่ ปู่เพิ่นได้กินแกงหน่อไม้ส้มใส่ไก่บ่ ก็นี่แหละ ทีนี้ เออ บัดนี้ไปหาเพิ่นเลยทีนี้ ไปนำหาคนบ่เห็น เห็นแต่ศาลปู่ ศาลปู่เต่า นะครับ เห็นแต่ศาลปู่เต่า ว่านำหาพ่อใหญ่นั่นบ่เห็น แม่น คือลาวเป็นคนหลังค่อมๆ แล้วผมขาวๆ ยังจำติดตาเลยครับ ยังจำติดตาเลยว่าเพิ่นเป็นคนรูปร่างแบบใด เป็นผู้เฒ่า หลังย่างค่อมๆ เสื้อบ่นุ่งซ้ำเด้ เสื้อบ่นุ่ง คือจั่งผู้เฒ่าสมัยเก่าแหม ยายต๋อยเห็นบ่ เฮ็ดเวียกจน ผู้เฒ่าสมัยเก่าเพิ่นบ่ค่อย เออ เสื้อบ่ค่อยนุ่ง แล้วแบบผ้าแพอีโป้พาดบ่า ไอ้ผ้าขาวม้าพาดบ่านะครับ ผ้าแพอีโป้ก็คือผ้าขาวม้า ผู้เฒ่า คนแก่คนเฒ่าสมัยก่อนนะครับ มักถือผ้าขาวม้า เสื้อก็ไม่ค่อยใส่นะครับ ทำงานจนหลังนี้ จนผิวนี่ดำเลี่ยมเลยนะครับ สมัยก่อน แล้วทีนี้เอาแกงหน่อไม้ส้มมา สิเอามาให้พ่อใหญ่นี่ หาบ่เห็น หาลาวบ่เห็น ลาวก็เห็น ลาวซี้ไปนั่น ว่าเฮือนอยู่หม่องนี้แล้ว ซี้ไปหม่องศาลปู่แหม ปู่พญาเต่าแหม นะครับ บ่แม่นเพิ่นสิบอกเลขบ่ บอกเลขต่องวดเด้อเนี่ย เอา 65 6 บาท 50 เออ 6 บาท 50 งวดที่แล้วให้เงิน 36 บาทไปซื้อประทัด มาที่นี่มาวินาฝันอีก ฝันว่าพ่อใหญ่เพิ่นให้กินแกงหน่อไม้ส้ม เอาเงินให้ไปซื้อแกงหน่อไม้ส้ม แกงหน่อไม้ดองใส่ไก่นะคะ 6 บาท 50 ท่านผู้ชม ใช่ครับ ก็คือ 650 เนาะ สำหรับตัวเลขเนาะค่ะเนาะ แม่น โปรดใช้วิจารณญาณในการรับชมนะคะ นี่ผมก็มาเว้าสู่ฟังนะครับ แม่น ความฝัน ความฝันก็คือความฝันเนาะครับ แต่ว่า FC ก็ว่ามาวินฝันก็ ผู้ใดฝันก็เว้าเลย แล้วก็ถ่ายคลิปให้ FC เบิ่งนำเนาะ ครับ ก็เพราะว่า แบ่งปันล่ะ เออ เวลามันอันนี้ออกมาแล้วมันสิเสียดายนำคน แล้วทีนี้ เข้าบ่เข้าก็อย่าว่ากันเด้อ เข้าบ่เข้าก็อย่าว่า เนาะ ผม เพราะว่าผมก็อยากมาแบ่งปันมาเว้าสู่ฟัง ถ้ามันเข้ามาแล้วมันเสียดายเนาะครับ เสียดาย แต่ว่าก็แล้วแต่โชคแต่ดวงคนคือกันเนาะ โชคแต่ละคนดวงแต่ละคนก็บ่คือกันเนาะค่ะท่านผู้ชม เว้าง่ายๆ คือคนบ่รวยพร้อมกันเนาะ ก็คือดวงแต่ละคนนี่ ผู้ลางคนเขาบอกได้สามโตมาจั่งซี้ เขาบอกก็บ่มัก เขาบอกสามโตเพิ่นบ่มักนำเขา มันออกมาเพิ่นจั่งเสียดาย นะครับ แต่ช่วงนี้ไม่รู้เป็นไงเนาะ เพราะว่าที่ผมไปถ่ายตามศาลใหม่ๆ เลขโพธิ์ จั่งไปศาลพนมไพรเนาะ ที่พนมไพรแม่นอยู่ต่อย เลขโพธิ์ ก็ไปเที่ยวต่างประเทศ อ๋อ ศาลปู่ระงึมนั่นบ่ เออ ปู่ระงึม สามโตเลยเด้ ศาลปู่ระงึม ที่มา ที่เห็น แต่ว่าข้อยส่องเห็นอยู่เด้ ที่ว่าอันเป็นก้นแจกันบ่ แม่นอยู่ ก้นแจกัน เออ นั่นน่ะ ก้นแจกันมีหยัง มันมี 110 แล้วก็ 85 85 85 อยู่ข้างล่าง แม่น 110 อยู่แถวบน 85 นี่ตัวใหญ่ แต่ว่า 110 นี่ตัวนี้น้อยอยู่ข้าง แม่น บนนะครับ ผมก็ขึ้นตัวเลขให้ บัดนี้ตำลาวแตกโป๊ะเลย 011 เออ มันออก 011 มีเอฟซีเม้นเข้ามาอยู่ เพิ่น เพิ่นเสียดาย เพิ่นเสียดายอยู่ เพิ่นก็ไปใส่แต่ 85 58 มี 110 ผู้ใดก็มี ผู้บ่ได้ก็มีเนาะค่ะท่านผู้ชม ขึ้นอยู่กับดวงนะครับท่านผู้ชม ผู้มีบุญวาสนา มีบุญเก่าหลายนะครับ เพิ่นก็ได้โชคได้ลาภนำ จั่งไปตามศาลต่างๆ ก็ไปหาแนวทางเนาะค่ะ แต่ละหม่องแต่ละบ่อน ก็ดันด้นไป บ่ว่าสิเป็นยามมื้อคืนยามกลางวันก็ไปเนาะค่ะ แดดๆ ก็ไป ไปหา มันก็จะมีมั่งนะครับ บางศาลก็เข้า บางศาลก็บ่เข้า ค่ะ อันนี้คือทางช่องก็บ่ได้การันตีว่ามันสิเข้าทุกศาล ว่าปู่เพิ่นสิให้สู่หม่องสู่บ่อน แม่น เพิ่นก็ให้บางศาลนี่ให้งวดนี้ อีกงวดต่อมา งวดถัดมาจะมาออก เออ ก็มี เป็นเลขคอยก็มีนะครับ หรือบางศาลนี่ให้ต่องวดก็มีนะครับ บางศาลให้สามตัว แต่เลขเป็นพี่น้องกันไหม คือจั่งเลขโพธิ์อยู่ศาลปู่ตาผ้าขาว ที่ผมไปนะครับท่านผู้ชม ศาลปู่ตาผ้าขาว ซึ่งผมไปคนเดียว วันนั้นไปคนเดียวตอนกลางคืน แล้วก็มีเลขโพธิ์ที่เห็นเป็น 681 1 กับ 7 ผมก็เคยบอกเอฟซีนะครับว่าเป็นพี่น้องกัน แต่ว่าคันเว้าแบบมาวินมันก็คือหลายตัว เอฟซีก็ว่าอยู่หลายตัว มันก็กันไว้แน่น่ะนะครับ แม่นค่ะ ก็ฮู้ๆ กันอยู่เอาเนาะ เว้า แล้วก็ไอ้นั่นแหม หางประทัดหล่นใส่หัวผมเต็มๆ ท่านผู้ชม หางประทัดมันมีเลข 870 บ่ 870 เออ มันมาเข้า 87 หางประทัดหล่นร่วงมาใส่หัวผม 70 ซ้ำนี่นำไปจุดเลขธูปได้ เห็นบ่ เลขธูป 981 9 กับ 6 ตัวเดียวกัน 1 กับ 7 พี่น้องกัน กันเป็นโรงเรียนมาวินเนาะ ก็ได้นะครับ ก็ประมาณนั้น นี่ก็คือเว้าสู่กันฟังเนาะครับเนาะ เพราะว่าหลายหม่องหลายบ่อน เลขก็เข้าอยู่ บางหม่องก็บ่เข้า มันก็เป็นของธรรมดานะครับ ทางทีมงาน ทางผม จั่งซี้เนาะครับ กับที่ว่าฝันนั่น ไปหา ฝันคัน แนวทางให้เอฟซีทางบ้าน คัน ที่อยู่ไกล ฝันแบบนี้ออกจั่งซี้ โอ้ย คนมันก็นี่ตั๊วเนาะ ฝันก็คือความฝันเนาะค่ะท่านผู้ชม อันมาวินฝันหรือว่าป้าต้อยฝันก็มาเว้าสู่ฟัง แล้วก็มาแบ่งปันเนาะค่ะเนาะ ก็คือความฝันก็คือความฝันล่ะค่ะท่านผู้ชม แต่ว่า ฝันตรง บางครั้งก็ตรง บางครั้งก็บ่ตรงเนาะ แม่นกับบ่แม่น มันเป็นช่วงจังหวะคือกันเนาะค่ะท่านผู้ชม ค่ะ การเลขฝันก็ประมาณนี้ สรุปฝันได้ตัวเดียวแม่นบ่ ก็มันมี ก็ขี่มอไซค์คันคลิกล่ะไป อ๋อ มอไซค์คันคลิก ในความฝันเด้ ทะเบียนรถมอไซค์คันคลิกอะ 7612 นะคะ ที่มาวินเพิ่นฝัน 7612 แล้วก็ปู่ให้เงิน โอ้ พ่อใหญ่ผู้เฒ่าให้เงินเนาะค่ะท่านผู้ชม ไปซื้อแกงหน่อไม้ส้ม แกงหน่อไม้ดองใส่ไก่ 6 บาท 50 ก็คือ 650 กับ 7612 ทะเบียนรถแค่นั้นแหละค่ะท่านผู้ชมเนาะ เป็นความเชื่อส่วนบุคคลนะครับ โปรด ค่ะ ใช้วิจารณญาณในการรับชม เพราะว่า แม่นค่ะ มันก็ความฝันก็มาบอกสู่ฟัง มันสิเขาว่าเขาจังได๋ก็คือว่าฟังไว้เนาะ แต่ว่าฝันลางเทื่อนอนฝันนี่ ฝันอยู่แต่ว่าจำบ่ได้ท่านผู้ชม ลางเทื่อน่ะจำได้ตั้งแต่ต้นฝันจนว่าจบเลย จำได้แม่นเลย เออ บักถุงเงินมันแล่นไปเห่าหยังมันครับ ถุงเงิน ไม่รู้เห็นมันเห็นอะไรไป ถุงเงินหมาที่ผมเลี้ยงไว้อยู่นี่ ค่ะ มีสองตัวนะครับ มีแบบ มีสอง ตุ๋น ตัว มีหมูตุ๋น ตอนนี้นะครับ มีสองตัว แต่ก่อนหน้านี้มีอยู่สามตัว มีไอ้น้องถุงเงิน ถุงทอง ถุงทอง ถุงทองนี่ ถุงทองเสียแล้ว เออ เออ ถุงทองนี่ ถุงทอง เสียแล้วนะครับ เสียแล้วนะครับ เหลือแต่ถุงเงินกับไอ้ กับหมูตุ๋นนะครับ ไปทางไหนพุ่น ตัวหนึ่งเห่าอยู่พุ่น เออ เพิ่นก็แล่นไปนำกันล่ะ อันตัวหนึ่งเห่าเพิ่นก็เห่าไปนำกัน แต่ว่าก็ดีอย่างหนึ่งเนาะค่ะ เลี้ยงไว้ เวลาออกไปสวนจังซี่ก็แล่นนำป้าต้อยดีๆ ไปเฝ้า หดสวนจังซี่ หดหญ้า หดต้นบักเขือบักนี่ก็ไปนอนเฝ้า จนคันเจ้าของบ่มาก็คือบ่มา เลี้ยงเขาแล้วก็ มีหมู่ มันก็มีความผูกพันนะครับ แม่น เลี้ยงหมา มีความผูกพันกับหมา เลี้ยงงัวก็มีความผูกพันกับงัว แต่ว่าคันบ่มีแนวกินก็บ่กินท่านผู้ชมเอ้ย กินยาก กินยาก ฮ้ายก็มาวิน มาวินกินข้าวกับแจ่วก็แล้ว น่ะ แต่ว่า เพิ่นย่อง มันสองตัวนี่ ย่องใส่แต่แจ่ว บัดนี้ บักตุ๋นกับบักถุงเงินไปกินข้าวแต่กับตับไก่ ท่านผู้ชมเอ้ย ผมก็กินข้าวกับแจ่วไป แม่นค่ะ บัดนี้ก็เลยอ้วนตุ๊อ้วนตุ้ย อ้วนแจ่ว เออ บ่แม่น เอาคนหากินเป็นนี่เนาะค่ะ ท่านผู้ชม หมา ไอ้ตัวบักถุงเงินกับบักตุ๋นนี่มันหากินบ่เป็น หากินเองบ่เป็นเนาะ ต้องหาให้มันกิน กินข้าวกับ เออ แจ่ว เลี้ยงหยังก็ฮักอันนั้นล่ะค่ะ ท่านผู้ชม ไปนะครับ บ้านนอกบ้านนาเฮา พอได้มีหมู่ ค่ะ ว่าจังใดบัดทีนี้ สรุปตัวเลขก็ส่ำนั้นล่ะเนาะ ที่ว่าเลขทะเบียนรถนะ กลับไป พ่อใหญ่เพิ่นให้เงินไปซื้อแกง นะครับ ก็จะประมาณนั้นครับท่านผู้ชม ในความฝันผมที่ผมฝันว่าได้ขับรถเครื่องนะครับ ขับรถเครื่องมอเตอร์ไซค์คันคลิกไปทำบุญใส่บาตร ทำบุญนะครับ กับป้าต้อย แล้วก็ไปเจอคนแก่อยู่ข้างลำห้วยนะครับ ไม่ใส่เสื้อนะครับ เป็นคนแก่หัวขาวเลยนะครับ ย่างหลังค่อมๆ นะครับ ให้เงินผมนะครับ ให้เงินผมไปซื้อ ว่าอยากกินแกงหน่อไม้ หน่อไม้ดองใส่ไก่ ภาษาบ้านผมก็แกงหน่อไม้ส้มใส่ไก่ เพิ่นอยากกินนะครับ ให้เงินผมไป 6 บาท 50 ผมไปหาซื้อบ่มี ก็เลยได้มาเฮ็ด มาแกงอยู่เฮือนเอาไปให้เพิ่นนะครับ ทีนี้เพิ่นบอกว่าเพิ่นอยู่เฮือนหลังนี้ เฮือนเพิ่นซี้ไป มันเป็น แต่ว่าเป็นศาลที่ เป็นศาลปู่พญาเต่า ผมจำได้ ในความฝันว่าเป็นศาลปู่พญาเต่านะครับ นี่ครับ ตัวเลขก็คือมีทะเบียนรถ 7612 แล้วก็นะครับ ที่ปู่ตาหรือว่าพ่อใหญ่ผู้นั้นเอาเงินให้ผมนะครับ 6 บาท 50 ให้ไปซื้อแกง ก็คือ 7612 แล้วก็ 650 ประมาณนี้นะครับ นะครับท่านผู้ชม นะครับ ก็ความฝันนะครับ ของมาวินก็มาเล่ามาแบ่งปัน เว้าสู่กันฟังนะครับ สิเข้าบ่เข้า เลขลอตเตอรี่จั่งใดก็อย่าว่าผมเด้อครับ คืออยากมาเว้า อยากมาแบ่งปัน นี่คือความตั้งใจของผมนะครับ ความฝันมาเล่าสู่ฟังนะครับ สำหรับในช่วงปีใหม่ไทยนี่นะครับ ช่วงวันสงกรานต์ ขอให้ทุกท่านทุกคนนะครับ เที่ยวสงกรานต์ให้สนุกสนาน ให้มีแต่ความสุขนะครับ ขับรถขับลาเดินทางไปไสมาไสก็ให้ระวังนะครับ ให้ระวัง เพราะว่ามันเกิดอุบัติเหตุทุกปีเลยนะครับ ช่วงสงกรานต์ เพราะว่าคนกินเหล้าแล้วก็ขับรถ เฮาบ่กิน เฮาขับรถ แต่ว่าผู้เขากิน เขาผัดมาชนเฮาก็มีนะครับ ก็ขอให้ปลอดภัยทุกท่านทุกคนที่ไปเที่ยวสงกรานต์ทุกหม่องทุกบ่อนทั่วประเทศทั่วโลกเลยนะครับ นะครับ สุดท้ายนี้ก็คงจะมีประมาณนี้นะครับ ขอให้ FC ทางบ้านทุกท่านนะครับ สุขภาพแข็งแรงนะครับ โชคดี เฮงๆ ปัง นะครับ เปิดโชคเปิดดวงชะตาต้อนรับสงกรานต์ปีใหม่ไทยนะครับ ขอให้มีโชคมีลาภของงวดวันที่ 16 เมษายน พ.ศ. 2568 ให้ปังๆ ร่ำรวยกันสู่ผู้สู่คนเด้อครับเด้อ คิดปรารถนาสิ่งใดก็ขอให้ได้ดังใจปรารถนานะครับ สุขภาพแข็งแรง สำหรับมื้อนี้นะครับ ก็ผมกับป้าต้อยก็ลาเลยนะครับ แล้วฝากกดไลค์ กดติดตาม กดแชร์ให้กับทางช่องด้วยนะครับ มาวิน Channel ป้าต้อย Channel แล้วก็ทีมงานหนุ่มอาร์มคนเดิม แพท Channel น้องน้ำ Channel แล้วก็พ่อทองแหล่คนเดิมด้วยนะครับ สุดท้ายนี้ก็ขอกล่าวคำว่าสวัสดีครับ ค่ะ สวัสดีค่ะ